택시의 외장형 에어컨이라니. 표메달 돈 찬다를 한복판 지붕 위 에어컨 달린 택시가 등장한다. 찜통 속에서 기사 아저씨가 직접 만든 냉각기 물 보충하며 에어컨 처음 돌린다. 에어컨 수리비 6만원? 그런 건 필요 없다. 택시 지붕을 묶어서 시원함을 배달 중. 택시 내부 배기호스를 통해 창문으로 차가운 바람이 쏴 승객의 얼굴을 바람 앞으로 들이밀려 이거 없으면 못 살아를 외친다. 기사들은 땀도 있고 손님들 미소에 뿌듯해한다. 이게 실화임. 미친 거 아님? 갑자기 앞 차량도 지붕 위 냉각기 달고 골목에서 등장. 물 보충을 하는 기사들과 그 옆에서 냉각기 커스텀하는 기술자의 모습. 아프가니스탄 택시 창의력으로 폭염을 박살내는 중. 근데 진짜 소름 돋는 건 다음엔 또 무슨 기상천외 폭염 생고템이 나올지 모르겠다는 것. 이후에 벌어진 일은